హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆయిషాస్ కిచెన్ వ్లాగ్స్. గోధుమల రవ్వ ఉప్మా ఎలా తయారు చేయాలో చూద్దాం. స్టవ్ పై ఒక బాండి పెట్టుకొని దానిలో 1 టీ స్పూన్ నెయ్యి వేసుకోవాలి. ఇప్పుడు నేను ఒక గ్లాస్ కొలతగా గోధుమల రవ్వ తీసుకుంటున్నాను. దీనిని ఈ నేతిలో వేసి ఫ్రై చేసుకోవాలి. ఇలా నేతిలో వేసి ఫ్రై చేయడం వలన ఉప్మాకి మంచి టేస్ట్ వస్తుంది. లేదంటే ఆయిల్లో అయినా దీన్ని ఫ్రై చేసుకోవచ్చు. చూడండి, 2-3 నిమిషాల తర్వాత ఈ విధంగా ఫ్రై అవుతుంది. ఇది బాగా ఫ్రై అయిన తర్వాత దీనిని ఒక ప్లేట్లో తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే బాండీలో 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఇప్పుడు మిగతా ఇంగ్రీడియంట్స్ని తీసి రెడీ పెట్టుకోవాలి. పచ్చిశనగపప్పు, సన్నగా చీరిన పచ్చిమిర్చి, అల్లం ముక్కలు, పల్లీలు, కరివేపాకు, సన్నగా పొడవుగా కట్ చేసిన ఉల్లిపాయ ముక్కలు తీసుకోవాలి. ఇప్పుడు ఆయిల్ హీట్ అయింది కదా, దీనిలో పల్లీను వేసుకోవాలి. అదేవిధంగా అల్లం ముక్కలు, పచ్చిమిర్చి ముక్కలు, పచ్చిశనగపప్పు వేసుకొని వేయించుకోవాలి. వీటినన్నింటినీ ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇవి బాగా ఫ్రై అయిన తర్వాత దీనిలో మనం సన్నగా పొడవుగా తరిగిన ఉల్లిపాయ ముక్కలను కూడా వేసుకోవాలి. కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు దీనిలో 1 టీ స్పూన్ ఆవాలను కూడా వేసుకోవాలి. వీటిని కూడా బాగా ఫ్రై చేసి ఇది ఫ్రై అయిన తర్వాత దీనిలో 1 గ్లాసు రవ్వకు 2 గ్లాసుల చొప్పున వాటర్ వేసుకోవాలి. దీనిలో టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలి. ఇప్పుడు దీన్ని బాగా తెల్ల కాగనివ్వాలి. ఈ విధంగా కాగుతున్నప్పుడు మనం వేయించి పెట్టుకున్న గోధుమల రవ్వను కూడా దీనిలో వేసుకోవాలి. దీని అంతటిని ఒకసారి కలుపుకొని దీనిపై మూత పెట్టి ఉడికించుకోవాలి. 2-3 నిమిషాల తర్వాత మూత తీసి చూస్తే ఈ విధంగా అవుతుంది. ఇప్పుడు దీనిని ఒకసారి కలుపుకొని చూడాలి. దీనిలో ఇంకొంచెం వాటర్ ఉంది కాబట్టి దీనిని మరికొంతసేపు ఉడికించుకోవాలి. దీనిపై మూత పెట్టి 2-3 నిమిషాల పాటు ఉడికించుకోవాలి. 2 నిమిషాల తర్వాత ఈ విధంగా అవుతుంది. చూడండి, పొడి పొడిలాడుతూ ఎంతో టేస్టీ అయిన గోధుమల రవ్వ ఉప్మా రెడీ అయింది. మరి మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేయండి.